హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు ఒక అన్బాక్సింగ్ వీడియో చూపిస్తున్నా. మేము క్రాంప్టన్ గీజర్ని ఆన్లైన్లో ఆర్డర్ పెట్టుకున్నాము అమెజాన్లో. సో దాని ప్రైస్ వచ్చేసి ఎంత పడ్డా అంటే దాని మీద అయితే 10,400 ఉంది. మనకైతే 5,700కి వచ్చింది. సో మొత్తానికైతే అన్బాక్సింగ్ వీడియో ఇది చూసేయండి. ఇప్పుడు చలికాలం కాబట్టి కంపల్సరీ అవసరం అని చెప్పేసి ఆర్డర్ పెట్టుకున్నాము. ఇప్పటికే చాలా లేట్ అయిపోయింది. ఇన్ని రోజులు హీటర్ వాడుతుండే, ఇంకా ఎన్ని రోజులు హీటర్ వాడినా అంతే కరెంట్ బిల్ వస్తుంది మనకు. ఇది ఇంకేది 5 స్టార్ కాబట్టి కరెంట్ బిల్ తక్కువ వచ్చే అవకాశం ఉంటుందని చెప్పేసి దీన్ని మేము ఆన్లైన్లో ఆర్డర్ పెట్టుకున్నది అయితే జరిగింది. సో మొత్తానికైతే ఓపెన్ చేసేసినాం. మంచిగా సేఫ్గానే అయితే ఇచ్చిర్రు, డబ్బాలో మంచిగానే ప్యాక్ చేసి ఇచ్చిర్రు. ఇవైతే దానికి సంబంధించిన గ్యారంటీ కార్డ్స్ అన్నమాట. ఇది ఇంకొచ్చేసి మాకు ఎన్ని రోజులు వ్యారంటీ ఇచ్చారంటే 2 years వ్యారంటీ ఉన్నది. క్రాంప్టన్ అంటే మంచి కంపెనీ, చాలామందికి తెలుసు కదా. మా ఇంట్లో మిక్సీ గిట్లను క్రాంప్టనే ఉంటుంది. సో మొత్తానికైతే బయట తీసేసినాం, పెట్టేసి ఆన్లైన్లో ఆర్డర్ పెట్టినాకల్లా ఇది 3 daysకి వచ్చింది. సో ఇదైతే దాని బాడీ కిందికి ఉంది, కిందిది పైనకు ఉంది. అది పెట్టడానికి రాలేదు, సో అందుకే ఇట్లా చూపిస్తున్న వీడియో. అదైతే అడ్జస్ట్మెంట్ అన్నట్టు, హై మీడియం ఉంటుంది. హైలో పెట్టుకుంటే తొందరగా వేడైతాయి, మీడియం పెట్టుకున్నా కూడా కాకపోతే కొంచెం టైం తీసుకుంటాయి, 25 to 30 minutes టైం పడుతుంది. సో ఇదైతే 5 స్టార్ అనమాట. బాడీకి ఇట్లా మంచిగా స్ట్రాంగ్ ఉంది. గోడకు ఫిక్స్ చేసిన తర్వాత ఏం ప్రాబ్లం లేకుండా మంచిగా అవుతుంది. అన్ని విధాలుగా అయితే మంచిగా ఉంది. లుకింగ్ కూడా మస్తు స్మార్ట్ ఉంది. సో మొత్తానికైతే ఓపెన్ చేసేసి దానికి పైపులు అందులో రావు, దేనికి కూడా రావు, ఏ హీటర్కి కూడా. సో మనమే తీసుకొచ్చుకోవాలి. ఈ గీజర్కి మేమే తీసుకొచ్చుకున్నాం. సో ఇంకా ఎలక్ట్రీషియన్ పిలిచేసి ఫిట్ చేయించేసినాము. ఫిట్టింగ్ ఛార్జెస్ వచ్చేసి 400 అయినాయి. సో ఫైనల్ లుక్ అయితే ఇది. ఫిక్స్ చేసిన తర్వాత వాష్రూమ్లో 5 స్టార్, మనకు పెద్ద పవర్ బిల్ కూడా రాదు. సో ఇదైతే అన్ని విధాలుగా మంచిగా ఉంది. మీరు కూడా ట్రై చేయండి.